코 때문에 불편하셨던 51살 여자분의 코 치료 이야기를 해보려고 합니다. 이분이요, 어떻게 불편하셨냐면 처음에 저한테 올 때는 원장님 후비로 고쳐주세요. 후비로 때문에 왔어요. 이렇게 얘기를 했지만 코 안을 들여다보면서 이제 점점 대화를 통해서 알게 된 사실은 코의 모든 부분이 구석구석 불편한 그 증상이 다 달랐던 거예요. 코 입구 쪽은 굉장히 건조하게 느끼고 코 오른쪽 위쪽 이 부분은 코가 막힌 듯이 답답하다고 이야기를 하는데, 코를 들여다보니까 비중격 만곡증으로 인해서 이쪽이 좁기 때문에 코로 숨 쉴 때 이 불편한 막힌 듯한 증상을 느꼈던 거죠. 코 대일 뒤쪽은 후비로 코가 목 뒤로 넘어가는 증상, 맑은 콧물이 계속 넘어가고 약간 점액성의 성분이 코 뒤로 계속 흘러내려가서 불편하다는 이야기를 하셨고, 목 안은 칼칼하고 답답했는데 침을 삼킬 때 편도선의 오른쪽 부분은 침을 삼킬 때마다 뭐가 걸리는 것처럼 답답하다는 이야기를 하셨습니다. 코가 막힌 듯이 답답한 증상은 기본이었고요. 밤에 이제 코골이가 심했고 심할 때는 수면 무호흡 증상까지 나타난다고 하셨었는데, 이 부분이 살이 많이 찌지 않고 저 정도의 몸매를 가진 그런 분이셨거든요. 그런데 이 모든 부분이 다 불편했는데 원장님 후비로 치료해 주세요. 후비로 때문에 불편해요. 그렇게 말을 하는 거는 후비로는 항상 이렇게 불편하게 느껴서 그 부분이 해결됐으면 좋겠다는 생각을 계속 갖고 있었던 거죠. 어떻게 불편하냐면 말을 할 때마다 계속 이렇게 하면서 그 답답한 부분을 해결해야 되는 그런 소리를 내야 됐기 때문에 대인관계가 불편했던 거죠. 그래서 후비로 부분을 치료하기 위해서 이제 얘기를 드리고 싶은 것은, 후비로는 목젖 뒤에 뭐가 계속 넘어가는 증상인데 그 부분이 해결되려면 코 부분의 모든 부분의 불편함을 해결해서 코로 원활하게 숨이 쉬어지게 해줘야 이 부분까지 해결이 된다는 거죠. 근데 여기서 또 한 가지 말씀드리고 싶은 것은, 코 입구 쪽은 건조하잖아요. 그 이유는 이분이 이제 이 증상을 해결하기 위해서 굉장히 오랜 기간 동안 비염 치료하는 그런 약을, 후비로 염증 치료하는 약을 드셨던 거죠. 그랬을 때 보통 대부분의 약은 그 코에서 분비되는 그 분비물을 줄여 나가는 그런 약을 쓰게 되는데요. 이런 약을 오래 썼을 경우에 이제 코가 건조하게 느끼게 되는 거죠. 근데 코 주로 입구 쪽으로 건조하게 느끼는데, 입구 쪽이 건조하게 느끼는 이유는 코 입구 쪽은 분비선 조직이 얇은 거예요. 그래서 콧물을 말려주는 약을 썼을 경우에 이 부분은 콧물이 정확히 말라서 오히려 건조하게 느끼고, 분비선 조직이 조금 두꺼운 그 뒤쪽 부분은 말려도 계속 이렇게 분비물이 안 나올 정도로 분비선이 마르지는 않아서 이쪽 부분은 계속 맑은 콧물, 점액성의 콧물이 이렇게 넘어가게 되는 거죠. 게다가 이제 비중격 만곡증으로 인해서 이쪽 부분이 불편했는데, 제가 그분을 치료하면서 할 수 있었던 얘기는, 비중격 만곡증을 꼭 수술해야 되느냐 아니냐, 그 귀로점에서 이렇게 얘기를 드렸습니다. 이 코가 삐뚤어진 것이 하루아침에 삐뚤어진 것이 아니라 아주 예전부터 좀 삐뚤어져 있었던 거잖아요. 그런데 삐뚤어져 있었던 채로 양쪽 코로 숨 쉬는데 불편함이 없었다 하면, 만곡증이 원인이기도 하지만 만곡돼 있는 상태에서 이 비점막의 부기가 더 많이 심해져서 더 빨리 좁아져 있기 때문에 이쪽 부분이 불편하지만, 비점막의 부기를 빼는 치료를 먼저 할 수 있으면 굳이 비중격 만곡증 수술이라는 방법을 선택할 필요가 없다는 거죠. 왜냐하면 수술은 최후의 방법으로 정말 수술을 말리고 싶기 때문입니다. 그래서 비점막의 부기를 빼는 치료를 하면서 이쪽 콧구멍으로도 숨을 쉬게 만들어줘서 그 부분도 해결을 했고요. 건조한 증상도 비점막의 사혈의 방법은 건조한 증상까지 없애줄 수 있는 그런 훌륭한 방법인 것이, 어느 부분은 건조하고 어느 부분은 분비물이 많이 나오는데 건조한 것을 해결하는 분비물이 많아지는 약을 쓸 수도 없고, 분비물이 많이 나오는 부분을 겨냥해서 계속 분비물을 말린다면
건조한 부분은 계속 건조해질 수밖에 없는 거죠. 그 두 가지를 다 만족시켜주는 방법은 비점막을 사열하는 그런 방법이 정말 훌륭한 방법이라고 생각을 합니다. 그래서 입구 쪽도 사열을 하고 비중격이 좁아져서 막혀 있는 그 부분도 골고루 사열을 하고 후비로 부분도 부어있는 점막을 골고루 아프지 않게 살살 사열을 하고 편도선의 부분까지도 침을 삼킬 때 이제 답답한 그 부분도 사열하는 그런 방법으로 이 모든 증상을 조금씩 해결할 수 있었습니다. 제가 비염 축농증 치료를 하고 후비로 치료를 하면서 느끼는 것은 환자의 불편한 그 부분을 바로 미세수술 하듯이 해결해주는 이 방법이야말로 가장 직접적이고 효과도 빨리 느끼고 또 고통도 짧으면서 시간을 줄일 수 있는 그런 치료 방법이라고 말씀드릴 수 있게 된 것입니다. 정말 코 안의 부분 다른 증상을 갖고 있었지만 이런 방법으로 이분을 해결할 수 있었고요. 단번에 짧게 해결되지는 않고 보통 이런 경우에 10번에서 20번 정도의 반복적인 치료가 필요합니다. 물론 사람마다 다르겠지만 평균적으로 제가 치료해 보면 그 정도의 반복적인 치료 횟수가 필요한 것 같았습니다.